শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি তান লেখা এক কিতাব জজবুল কুলুব ইলা দিয়ারিল মাহবুবর মধ্যে লেখছইন, দুরুদে নূর যুদি কুনু মানষে একবার পড়ে, 10,000 মর্তবা দুরুদ শরীফর সওয়াব পাইবো। কঠিন। اللهم صل على سيدنا محمد السابق للخلق نوره والرحمة للعالمين ظهوره، عدد ما مضى من خلقك ومن بقي ومن سعد ومن شقي، صلاة تستغرق العد وتحيط بالحد، صلاة لا غاية لها ولا انتهاء لها ولا أمد لها، صلاة دائمة بدوامك، باقية ببقائك، وعلى آله وأصحابه كذلك، والحمد لله على ذلك। ই দুরুদ কেউ একবার পড়লে 10,000 মর্তবা দুরুদ শরীফর সওয়াব পাইলাইবা। ই দুরুদর নাম দুরুদে নূর। আরো একটা দুরুদ আছে, আমার জানা মতো একবার পড়লে 10,000 মর্তবা দুরুদর সওয়াব। আল্লায় আমরারে আমল করার তৌফিক দেউক, আমিন। اللهم صل على سيدنا محمد الفاتح لما أغلق والخاتم لما سبق والناصر الحق بالحق والهادي إلى صراطك المستقيم، صلى الله عليه وسلم حق قدره ومقداره العظيم। একবার পড়লে 10,000 মর্তবা দুরুদর সওয়াব পাওয়া যায়। মুহাদ্দিস সাব হুজুর দুনিয়াত নাই, আল্লায় তানে গরিকে রহমত করুকা, তান রুহানি তওয়াজ্জু ফয়েজ আমরারে নসিব করুকা, আমিন। অতা তুকাই তুকাই তাইন তান খাসার ছাত্র তো অইলে হিকাইতা। আমরা আল্লায় দয়া করছিলা একবার সাব, মুহাদ্দিস সাব হুজুরর লগে মক্কা শরীফ তনে মদিনা শরীফ যাইয়ার। অউ পথো গিয়ালে কইলা, "ওবা, অউ দুরুদটা তুমি যেন পাওনি?" "জি হুজুর।" তে কইলা, "আমার মনো অইছে রে, অউ জাগাত আওয়ার বাদে সাব কিবলা আছলা, আর সাবর সাহেবানিও লগে আছলা, আর আমরারে জিকাইলা, তুমি যেন দুরুদটা পাওনি। আমরা তুকাই তাকাইয়া টুমাটামা করি কয়জনে মিলাইয়া অগু খাড়া করলাম, জোড়াতাড়া দিয়া। আর কইলা, ওটা বেশ বেশ করি পড়ো, ইটা পড়লে বড় ফায়দা অয়।" অখান কইয়া আর বাকি কিচ্ছু কইলা না, আমরারে কইলা, "তুমি যেন মদিনা শরীফ আমরা যাইয়ার, ওটা পড়ো বেশ করি।" ড্রাইভাররে পয়লা আমরা নেওয়ার সময় কইলাম, "আমরা বদরর যুদ্ধ যেন অইছে, অখান তো দেখিয়া যাইতাম, শহীদ অকলর জিয়ারত করিয়া যাইতাম।" সেং সেং গাইয়া উঠিল, "এই, উবায় যাইতাম, উবায় যাইতাম, খালি কও।" পয়লা মানলো না, উল্টা পাল্টা করলো, বুঝা গেল এই ইতা মানতো নায়। তে আমরা বীরে শিফা দেখতাম, উবায়দি লইয়া যাইবো, অউটা উল্টা পাল্টা করে। আর আমরারে হুজুরে কইছইন, হুজুরে যখন কইছইন মাতইন না, একটু তো আসর পড়বো না নি? আমরা পড়িয়ার। পথ এক পেলে তো যাইতাম, পড়ি পড়ি যাইয়ার। এখন দেখা যায় বেড়াছেড়া লাগে, ইফতারর আগে গেছি এমন এক জাগাত, যে জাগাত কিতা বুলে যেন গিয়া আমরার ইফতারর সময় অইছে, অউ বদরর মাঠো মসজিদে আরিশ যেটা, অনো গিয়া আমরার ইফতারর সময় অইছে। হে টাল্লা বাল্লা খাইয়া উবায়ও গেছে, যাওয়া লাগছে। কথা বুঝছইন না? কইলাম রে, আল্লায় বড় মায়া করছইন আইজ। আমরা ইখানো এক বাঙালিও পাইলাম, যশোর বাড়ি, বেচারা ইফতার উফতার খাওয়াইলো, বদরর মাঠ তনে আনি আমরারে গাছ তনে বেশ উঁচা নায়, লাত দি ফাড়িয়া আনিয়া খেজুর খাওয়াইলো। খুব মজার ইফতার উফতার অইলো। গিয়া কইলাম, "বা, অউ আবু জেহেল যেগু যেন হামাইছে অউগা, কুন গাতটার বা আমারে একটু দেখাই দে।" তো আমরা তারে একটু, তার লাগি একটু আশীর্বাদ করি আইলাম, বুঝরা তো? হ্যাঁ? ও, আমরার লগর একজন আছে, খুব জুশালি, খালি দেখি সেফ দে। থু দে, বলে, থু, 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 থু। এ কিতা দিত? তাইন তো অতার লাখ অইতে। মাতইন না, তাইন তো এক মুমিনর অতারও লাখ নায়, তাইন কিতা কইন হাছা নি না? যে আমার নবীরে কষ্ট দিছে, এর উপরে পেশাব করলে পেশাব আরো বেশি নাপাক অইবো। এর চেয়ে বড় খবিস রুহওয়ালা মানুষ এই জগতের মধ্যে নাই। আবু জাহালের চাইতে খবিস রুহ আর কেউর আছিল না। এখন আরেক দাবি কিতা আছিল? বীরে শিফা, ওটা দেখতাম, ফেত ফেত করে। ঘুরাই ঘারাইয়া কুনবা তনুয়ে কুনবা গিয়া কয়, "অউ আইছি বীরে শিফা, তুমাতানর যেতা লাগে করো।" পানি খাইলাম, অজু পড়লাম, বোতলও লইলাম। মাতইন না? অউ যে সাবে কইছইন, "অগু খাড়া করো।" মুহাদ্দিস সাবে কইন, "তুমাতানর জানা থাকলে ওটা পড়ো।" অউ তো চলে, মাতইন না? বাদে দেখা যায়, আলহামদুলিল্লাহ, আমরা এই দুরূদ শরীফর খাতিরে সওয়াব নায়, বহুত দুষ্প্রাপ্য জিনিস। এখন কুলাখান তখন আছিল না, এখন তো কিছু জিয়ারত উয়ারত দেখা দুখার সুযোগ আছে, তখন দেখার সুযোগ আছিল না, আটকাইলিতো, বাধা দিত। যাই হোক, ইতা দুরূদ শরীফ অকলো আলাদা আলাদা বরকত আছে, কথা বুঝা গেছে না নি? অউ যে শেষে যে দুরূদ পড়লাম, ই দুরূদরে বুঝি কইন দুরূদে আবু বকর, দুরূদে আবু বকর। আর মাঝে যেটা পড়ছি, ইগুর নাম অইলো দুরূদে নূর। আর পয়লা যেগু পড়ছি, ইগুর কুনু নাম পাইছি না। যে আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন মাখতালাফাল মালওয়ান, ইটার নাম আমার জানা নাই। নাম থাকবো, নাম থাকবো, তো আমার জানা নাই। ইতা দুরূদর মাঝে বড় ফায়দা আছে, নায় নি? ইমাম আবুল হাসান শাজুলি রহমতুল্লাহ আলাইহি, তান লিখিত বিশ্ববিখ্যাত দুরূদ শরীফর কিতাব, ইটার নাম অইলো দালাইলুল খায়রাত। বুজুর্গ অকলে পড়ইন, আলিম উলামা অকলে পড়ইন, সারা তো আর আমরার লাখান বেআমল নায়। ই দুরূদ শরীফর কিতাব লেখার একটা কারণ তাইন লেখছইন যে একদিন তাইন রওয়ানা দিছইন বহুত দূর যাইতা, এক জাগাত গিয়া তান জোহরর নমাজর টাইম যারগি, অজুর পানি পাইতরা না। অজুর পানি পাইতরা না নমাজ পড়তা, খালি আটাউটি করাতে কুয়া কাছাত পাইছইন যে বালটি নাই, বালটি না থাকলে পানি তুলতা কিলা, আর অজু পড়তা কিলা, নমাজ পড়তা কিলা। আটাউটি করইন, পেরেশানি করইন। ছোট এক নাবালিগ মহিলা, নাবালিগ মেয়ে, কিতা অইছে সাব, আপনে খালি আটাউটি করইন? বলে, "গো মাই, আমার অজুর পানি নাই, পাইয়ার না, আর ইনো বালটি নাই।" তান কুনু বালটি লাগে নি অজুর পানি লাগি? অউ ছোট মেয়ে আইয়া কুয়ার ভিতরে একজরা থুতু ছাড়ছে। ছাড়ার লগে লগে পানি তলে তনে উপরেদি উঠা শুরু অইছে, উঠতে উঠতে মুখ পর্যন্ত আইছে। তাইন অজু পড়লা, নমাজ পড়লা, পড়িয়া কইলা রে, নমাজর অক্ত যারগি করি জিকাইছে না, এখন ফুড়িরে খুঁজাইয়া বার করি জিকাইতে অইবো। ইতা মন্ত্র কান তনে, ই বেটি ইতা পাইলো কই? বার করছে। কইলা, "গো মাই, অউ তুমার থুতু ইখান তো কিতা আমি বুঝলাম না, অউ দিলায় আর অউ পানি উপরেদি উঠি গেল।" লিখ নাই, আমি কইতাম পারতাম না। আমি এক দুরূদ শরীফ পড়ি বেশি বেশি, মনে কয় আল্লায় এর মাঝে বরকত দিছইন, এর লাগি ইতা অইছে। কুন দুরূদ? اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. সুবহানাল্লাহ। আমি অউ দুরূদ শরীফ বেশি বেশি করি পড়ি। তাইন কইলা, "তুমি এক দুরূদ বেশি পড়ার কারণে যুদি ইলা অয়, তে দুরূদ শরীফর বাকি দুনিয়াত যত আছে যেতা দুরূদ অকল পড়িছইন, ইখানর মাঝে অনেক অনেক বুজুর্গ অকলর, সাহাবায়ে কেরাম অকলর, তাবেইন অকলর, যেমন হযরত ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি, তান লেখা একটা দুরূদ আছে। ইমাম শাফি রহমতুল্লাহ, তান দুরূদ, ইগুর নামও অইগেছে দুরূদে শাফি, দুরূদে শাফি। তাইন বিদায় নেওয়ার বাদে, ওয়েসালর বাদে, ইন্তেকালর বাদে, তান এক মুরিদে তানে খাবে দেখছিলা। আর জিকাইছলা যে, "আল্লায় আপনার লগে কিতা ব্যবহার করছইন?" তাইন কইলা, "আল্লায় আমার লগে বড় বালা ব্যবহার করছইন।" বুলে, "কিতা লাগি অত বালা ব্যবহার করলা?" বুলে, "আমি এক দুরূদ পড়তাম বেশি বেশি, ওটার খাতিরে।" ইয়া আল্লাহ, আইজ তো মজহব মানইন না যেতা, এরা তো বড় বিপদদার মতন, এরা এক দুরূদ আমি বেশি বেশি পড়তাম, এর লাগি আমারে আল্লায় অত মায়া করছইন। বুলে, "কুন দুরূদ?" বুলে, "اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون." অউ দুরূদ শরীফ আমি বেশি বেশি পড়তাম, যে কারণে আমার আল্লায় আমারে বড় মায়া করছইন। তো ই দুরূদর নাম দুরূদে ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি। ইলা আরো দুরূদ অকল আছে, আমরা তো না জানরা মানুষ, জানরা যারা ই সাবজেক্ট লইয়া চিন্তা করইন, তারার জানা আছে। অসংখ্য দুরূদ অকল আছে, বড় সুন্দর সুন্দর দুরূদ অকল আছে, হ্যাঁ, যেতা দুরূদর দ্বারা বহুত ফায়দা অয়, হ্যাঁ? বহুত দুরুদ আছে, দুরুদর ওজিফা অকলো, অসংখ্য দুরুদ আছে। দুরুদর ওজিফা খালি দালাইলুল খায়রাত নায়, এর চাইতে বড় বড় আরো বিস্তীর্ণ দুরুদ শরীফর ওজিফা আছে। আমার মনো আছে এক দুরুদ শরীফর ওজিফা পাইছলাম মক্কা শরীফ না মদিনা শরীফ তুকিয়া পাইছলাম। আমি দেখলাম ইখান আমি সামলাইতাম পারতাম না, ইখান বুড়া সাব রেখে গেছইন, সাব আমি আমার লাগি কিচ্ছু আনতাম পারছি না। অউ একটা কিতাব খালি দুরুদ শরীফর সাব, সাবে বড় খুশি আনিছইন। তা বুঝছইন নি? তা হিকার বাদে তো পড়া লাগবো। আমরার শর্টকাট মানুষ, শর্টকাট সিলেবাস। তাইন তাইন তো কততা পড়ইন, হিজবুল বাহার পড়ইন, হিজবুল আজম পড়ইন, দালাইলুল খায়রাত পড়ইন, হিসনে হাসিন পড়ইন, আরো কততা পড়ইন। তে সারা মুখস্থ। তে সাব অকল, রাইত প্রায় 12টা অইগেছে, আপনারা মাটিত বইছইন কষ্ট অর। আর আল্লায় আমারে তৌফিক দিতা, আপনারা খাস করি দোয়া করবা। আর আমিও দোয়া করমু, আল্লায় আপনারারে তৌফিক দিতা। আমরা বেশি বেশি দুরুদ পড়তাম, কারণ আমরার নৌকা যে সময় একবারে ডুবু ডুবু অইযিবো, এই সময় তরানেওয়ালা আমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এর লাগি কুনু এক জজবাআলা মজজুব এক কবির কসিদা, ওটা কইয়া আমার বয়ান শেষ। কই নাই? ہماری دل کی آئینے میں ہے جلوہ محمد کا، ہماری آنکھ کی پتلی میں ہے جلوہ محمد کا۔ کوئی جائے گا دوزخ میں، کوئی جنت میں جائے گا، مدینے کی طرف دوڑیں گے دیوانہ محمد کا۔ ندا ہو گئی ہے محشر میں، گنہگارو نہ گھبراؤ، او دیکھو ابر رحمت جھومکا اٹھا محمد کا۔ হায় হায়। কইতরা যে ময়দানে মাহশর তনে একটা আওয়াজ আইবো যে, "ও গুনাগার অকল, ডরাইও না রে, রহমতর ঝড়ি আর রে।" সুবহানাল্লাহ। ও দেখো ابر رحمت جھومکا اٹھا محمد کا۔ সুবহানাল্লাহ। এর লাগি দুরূদ শরীফ পড়নেওয়ালা অকল ইনশাআল্লাহ নাকাম অইতা নায়। ইয়াকিন, যে যেলা বিশ্বাস করে আল্লাহ তাআলা গিয়ে ওলা। আমরা যদি বিশ্বাস করি, "আল্লাহ, তুমি তো কুনু ইবাদত করো না, কিন্তু মহব্বতে তুমার নবীর উপরে দুরূদ পড়ো, তুমি যেটা করো আমরা ওটা করলাম, তাইলে তুমি কেনে আমরারে মায়া করতায় না? তুমার হাবিবরে আমরা স্মরণ করছি, তে তুমি কেনে আমরারে স্মরণ করতায় না? তুমি না কইছো, من يطع الرسول فقد أطاع الله, যে নবীর অনুসরণ করছে, হে তুমার অনুসরণ করছে। তে আমি তুমার নবীরে স্মরণ করলাম, তে তুমি আমারে ভুলি যাইতায় নি?" মাতইন না, ভুলার তো কথা নায়। যে কারণে দিল লাগাইয়া, মন লাগাইয়া, জুইত মতো এক দুইবারও যদি কুনু মানষে পড়ি লইতে পারে, হাজার হাজার তো বালা, শো শো বালা, বালা বেশি অইতো, কিন্তু অ্যাকশন যেটার মাঝে আছে, ইলা এক দুইটা অইলেও ইনশাআল্লাহ বেকার যাইতো নায়। কারণ অ্যাকশন, বুঝছইন তো কুনটা? অ্যাকশন, সুবহানাল্লাহ। অ্যাকশন লাগাইয়া পড়া, মায়া লাগাইয়া, জোশ লাগাইয়া, মহব্বত লাগাইয়া পড়া। জীবনে একবার ইয়া নবী কইলে আমার রাসূলুল্লাহ ইটার খবর পাইবা। قرن سے محبت کا بو ملے گیا تھا، ہماری محبت کا ثمرہ ملے، عنایت ہو مولا، ہماری محبت کا ثمرہ ملے، عنایت ہو مولا۔ ইয়া রাসূলুল্লাহ, করণর ওয়েসর মহব্বত যদি আপনার নাকো লাগে, তে আমার ঘ্রাণ আপনার নাকো লাগে, তে আমি যে আপনারে স্মরণ করি, ভালোবাসি, আমার ইটা মহব্বতর খবর, ঘ্রাণ আপনার নাকো লাগে না নি? সুবহানাল্লাহ। যদি কইন সুবহানাল্লাহ।